އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2023 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓުގެ ވާހަކަ ދައްކާއިރުގަ، ހަގީގަތުގަ މި ބަޖެޓާ ގުޅޭ ގޮތުން އަޅުގަނޑަށް މާ ޕޮޒިޓިވް ކަންތައްތަކެއް ފެންނާކަށް ނެތް. އިއްޒަތްތެރި ރައީސް، 2022 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓަށް ބަހުސް ކުރިއިރުވެސް އަޅުގަނޑު ފާހަގަކުރި ބައެއް ކަންކަން މިފަހަރުވެސް އަލުން ފާހަގަކުރަން މި ޖެހެނީ. އެއް ކަމަކީ، ކުރިއަށް އޮތް އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން ހިނގަމުންދާ އަހަރުގެ ބަޖެޓް ސަޕްލިމަންޓް ކުރުމުގަ ހުރި ގާނޫނީ މައްސަލަތަކުގެ ވާހަކަ. ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ މި އޮންނަނީ، ކޮންމެ މާލީ އަހަރެއް ފެށުމުގެ ކުރިން އެ އަހަރަކަށް ދައުލަތުން ހިނގާނެ ކަމަށް ލަފާކުރާ ހަރަދާ، ދައުލަތަށް ލިބޭނެ ކަމަށް ލަފާކުރާ އާމްދަނީގެ ހިސާބު ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހަޅާ ފާސްކުރައްވާނެ ކަމަށް. އަދި ހަމަ އެއާއެކީގަ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފަ މި އޮންނަނީ، ރައްޔިތުންގެ މަޖިލީހުން ހުއްދަ ލިބިގެން މެނުވީ، ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފައިވާ ބަޖެޓުގަވާ މިންވަރަށްވުރެ ހަރަދު އިތުރުކޮށްގެން ނުވާނެ ކަމަށް. އަދި ބަޖެޓުގަ ވަކި ކަމަކަށް ހަރަދެއް ކުރުމަށް ކަނޑައަޅާފައިވާނަމަ، އެ ހަރަދެއް ކުރަންވާނީ އެކަމަކަށް އެކަނި ކަމަށް ވެސް ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ އެބައޮތް. އެހެންނަމަވެސް، މި ބަޖެޓު ފޮތަށް ބަލާލާއިރުގަ އިއްޒަތްތެރި ރައީސް، ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ނޫނުގަވާ ގޮތަށް ސަރުކާރުން އަމަލު ކުރަމުން ދާ ކަމާ މެދު ސުވާލު ކުރުމުގެ ޖާގަ އެބަ ލިބޭ. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހުން ފާސްކުރި 2022 ވަނަ އަހަރުގެ ބަޖެޓަކީ 37 ބިލިއަން ރުފިޔާ. އެހެންނަމަވެސް، ބަޖެޓު ފޮތުގެ 42 ވަނަ ސޮފްހާގަ ސަރުކާރުން މިހާރު މި ބުނަނީ މިއަހަރު ނިމޭއިރު ގާތްގަނޑަކަށް 42.8 ބިލިއަން ރުފިޔާ ހަރަދުވެގެން ދާނެ ކަމަށް. މިއީ މި މަޖިލީހުން މިދިޔަ އަހަރު ފާސްކުރި ބަޖެޓަށްވުރެ 5.2 ބިލިއަން ރުފިޔާގެ އިތުރުވުމެއް. މި 5.2 ބިލިއަން ރުފިޔާ ހަރަދުކުރި ގޮތުގެ ކުޑަ ތަފްސީލެއް މި ބަޖެޓު ފޮތުގެ 43 ވަނަ ސޮފްހާގަ ބަޔާންކޮށްފަ އިންއިރުގަ، މީގެން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ، 2022 ވަނަ އަހަރަށް މި މަޖިލީހުން ފާސްކޮށްފައިވާ ބަޖެޓަށްވުރެ ބޮޑަށް މިހާރުވެސް ގިނަ ކަންތައްތަކަކަށް ހަރަދު މި ސަރުކާރުން ކޮށްފައިވާކަން. މިއީ ހަމަ ކަނޑައެޅިގެން ގާނޫނު އަސާސީއާ ހިލާފަށް މި ސަރުކާރުން ކޮށްފައިވާ ކަމެއް. މިއީ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާގެ ނޫނުގަ ބަޔާންކޮށްފައިވާ އުސޫލުތަކާ ހިލާފަށް މި ސަރުކާރުން ކޮށްފައިވާ ކަމެއް. ހަގީގަތަކީ އިއްޒަތްތެރި ރައީސް، މިއީ މި ސަރުކާރުން އަލަށް ކުރާ ކަމެއް ވެސް ނޫންކަން. މިދިޔަ އަހަރުގެ ވެސް ބަޖެޓް ފޮތުގަ މިގޮތަށް ހިމަނައިގެން މިގޮތަށް ހަރަދު ކޮށްފައި އެބަހުރި. ސަޕްލިމެންޓަރީ ބަޖެޓު ހުށަހަޅަން ޖެހޭ ގޮތް ގާނޫނު އަސާސީއާ އަދި މާލިއްޔަތު ގާނޫނާ އެ ގާނޫނުގެ ދަށުން ހަދާފަ ހުރި ގަވާއިދުތަކުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފައި އިންއިރު، ކޮންމެ އަހަރަކު ވެސް ސަރުކާރުން މިގޮތަށް ބަޖެޓް ސަޕްލިމެންޓު ކުރަމުން މި ދަނީ ގާނޫނާ ހިލާފަށް ކަމަށް ވާއިރު ވެސް، ހިތާމަޔަކީ ރައްޔިތުންގެ މި މަޖިލީހުން މިކަމާ ދޭތެރޭގަ ހަމަ އެއްވެސް ފިޔަވަޅެއް އަޅާފަ ނުވާކަން. މި މަޖިލީހުގަ ސަރުކާރުގެ ސުޕަ މެޖޯރިޓީއެއް އޮތީމަ، ގާނޫނު އަސާސީއާ ހިލާފަށް ހިތުހުރި ގޮތަކަށް ހުރިހާ ކަމެއް ކުރަމުން ދާއިރު، ސަރުކާރުން ހުށަހަޅާ ކޮންމެ އެއްޗެއް ރަބަރ ސްޓޭމްޕް ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ގާނޫނު އަސާސީގެ 96 ވަނަ މާއްދާއާ ހިލާފަށް ސަރުކާރުން ބަޖެޓު ފޮތުގަ ހިމަނައިގެން މި ކުރާ ކަންތައްތައް ވަރަށް ސީރިއަސް މައްސަލައެއް ގޮތުގަ އެބަ ޖެހޭ މި މަޖިލީހުން ބަލަން. މަޖިލީހުގެ ބަޖެޓު ކޮމިޓީން އެ ކޮމިޓީގެ ޒިންމާ އަދާކޮށް، މިކަން ހިނގަމުންދާ ގޮތެއް ބަލަން އެބަ ޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ނޫންނަމަ، ގާނޫނު އަސާސީގަ މި އޮންނަ ރައްޔިތުންގެ މަޖިލީހުން ބަޖެޓު ފާސްކުރަން ޖެހޭނެ ކަމަށް މި އޮންނަ މަގުސަދު ހާސިލް ވާނެ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކި ވަރަށް ގިނަ މެމްބަރުން ވިދާޅުވެއްޖެ މީ ވަރަށް އުއްމީދީ ބަޖެޓެއް ކަމަށް. އެހެންނަމަވެސް، އަޅުގަނޑަކަށް މި ބަޖެޓުން އެއްވެސް އުއްމީދީ ކަންތައްތަކެއް ނުފެނޭ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ މި ބަޖެޓަކީ އިންސާފުވެރި، ދިވެހިރާއްޖޭގެ ހުރިހާ ދާއިރާއެއްގެ ރައްޔިތުންނަށް ހަމަހަމަ ބަޖެޓެއް ކަމަށް ވެސް. މި ބަޖެޓް ފޮތަށް ބަލާއިރުގަ އަޅުގަނޑުގެ ދާއިރާގަ ހަތަރު ކަމެއް ކުރިއަށް ގެންދިޔުމަށް އޮވޭ ބަޖެޓް ކޮށްފަ. އެއްކަމަކަށް ވިލިމާލޭ ސްކޫލްގަ މަލްޓިޕާޕަސް ހޯލެއް އަޅާދިނުމަށް، ދެވަނަ ކަމަކަށް ވިލިމާލޭގަ ކުޑަކުދިންގެ ޕާކެއް ތަރައްގީ ކުރުމަށް، ތިންވަނަ ކަމަކަށް ފުޓްސަލް ދަނޑެއް ގާއިމް ކުރުން، އަދި ހަތަރުވަނަ ކަމަކަށް ވިލިމާލޭގަ މަސް މާރުކޭޓެއް އެޅުން. ވަރަށް ކުދިކުދި ކަންތައްތަކުގެ ވާހަކަ މި ދައްކަނީ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މި ހަތަރު ކަންތައްތަކަކީ 2019 ވަނަ އަހަރުގެ ބަޖެޓް ފޮތުގަވެސް ލިޔެފައި ކަމެއް. 2020 ވަނަ އަހަރުގެ ބަޖެޓް ފޮތުގަވެސް ލިޔެފައި ކަމެއް. 2021 ވަނަ އަހަރަށް ލަފާކުރި ބަޖެޓުގަވެސް ލިޔެފައި ކަމެއް. 2022 ވަނަ އަހަރު، މިދިޔަ އަހަރު ބަޖެޓް ފޮތުގަވެސް ލިޔެފައި ކަމެއް. ހަތަރު އަހަރު ވެގެން ދިޔައިރުގަ ހަމަ އެއް ކަންތައްތަކެއް ބަޖެޓް ފޮތުގަ ލިޔެފަ. މީގެން އެއްވެސް ކަމެއްގެ އަމަލީ މަސައްކަތެއް މިއަދާ ހަމަޔަށް އައިއިރުވެސް މި ސަރުކާރުން ކޮށްފަ ނުވާކަން އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަޔާއެކީގަ ފާހަގަކުރަން. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ މީ ހަމަ ނަމަކަށް ބަޖެޓް ފޮތުގަ ޖަހާލާފަ ހުންނަ ކަންކަން. ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ދާއިރާއަށް އެއްވެސް ކަމެއް ކޮށްދިނުމުގެ ނިޔަތެއްގަ ބަޖެޓުގަ ލިޔާ ކަންތަކެއް ނޫންކަން އަޅުގަނޑަށް މިއަދު ގަބޫލު ކުރެވޭ. މިކަންކަން މިހެން ހުރީމަ އަޅުގަނޑު މި ދަންނަވަނީ މީ ހަމަހަމަކަމާ އިންސާފުވެރިކަމާއެކީގަ ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުމުގެ ހެޔޮނިޔަތެއްގަ އެކުލަވާލާފައި ބަޖެޓެއް ނޫންކަން. އިއްޒަތްތެރި ރައީސް، މި ބަޖެޓުގަ ހުރި ގިނަ ކަންތައްތަކަށް ބަލާލާއިރު އަޅުގަނޑަށް މި ސިފަކުރެވެނީ މީ ހަމަ ސީދާ 2023ގެ އިންތިހާބަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ ސަރުކާރުން ހުށަހަޅާފައި ބަޖެޓެއްކަމަށް. އަޅުގަނޑަށް މި ބަޖެޓް ސިފަކުރެވެނީ މީ ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން 2023ގެ އިންތިހާބަށް ހަރަދުކުރުމަށްޓަކާ ހުށަހަޅާފައި ބަޖެޓެއްކަމަށް. މިހެން މި ދަންނަވަން ޖެހޭ ސަބަބަކީ، އިންތިހާބު އަހަރެއްގަ ސަރުކާރުގެ ކުންފުނިތަކުގެ ތެރެއިން ބައެއް ކުންފުނިތަކަށް އެކި އެކި ނަންނަމުގަ ފައިސާ ދިނުމަށްޓަކާ މި ބަޖެޓުގަ ކަނޑައަޅާފަ އެބަހުރި. އަޅުގަނޑު ހަމަ މީގެ އެންމެ މިސާލެއް ދަންނަވާލަން. ބަޖެޓް ފޮތުގެ 176 ވަނަ ސޮފްހާ އަދި 219 ވަނަ ސޮފްހާގަ ފެނަކަ ކޯޕަރޭޝަނަށް ކަރަންޓް ސަބްސިޑީ ގޮތުގަ 600 މިލިއަން ރުފިޔާ. އަދި މުޅިން އަލަށް ނަރުދަމާ ހިދުމަތުގެ ސަބްސިޑީގެ ނަމުގަ 180 މިލިއަން ރުފިޔާ ދިނުމަށް ކަނޑައަޅާފަ މިއޮތީ. ހަމައެކަނި ފެނަކަ ކޯޕަރޭޝަނަށް މި ސަބްސިޑީ ދިނުމަށް ކަނޑައަޅާ. އަޅުގަނޑުގެ ފުރަތަމަ ކުރާ ސުވާލަކީ، ސަރުކާރުގެ ކުންފުނިތަކުގެ ތެރެއިން ފެނަކަ ކޯޕަރޭޝަން އެކަނިތޯ ނަރުދަމާގެ ހިދުމަތް ދެނީ؟ ސަރުކާރު ކުންފުނިތަކުގެ ތެރޭގަ އެބަހުރި ނަރުދަމާގެ ހިދުމަތް ދޭ އެހެން ކުންފުނިތައް. އެހެން ނަމަވެސް ހަމައެކަނި ފެނަކަ ކޯޕަރޭޝަނަށް ދިނުމަށްޓަކާ 180 މިލިއަން ރުފިޔާގެ އާ ސަބްސިޑީއެއް މީގަ ކަނޑައަޅާފަ މިއޮތީ. ފެނަކަ ކޯޕަރޭޝަނަކީ އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރުން ބައިވެރި ކޮންމެ އިންތިހާބެއްގަވެސް އެ އިންތިހާބުތަކަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ ތަފާތު ކަންކަން ކުރުމުގެ ޓްރެކް ރިކޯޑެއް އޮތް ކުންފުންޏެއް. އަޅުގަނޑު ވެސް ހުދު އެކަން ފެނިފަ އެބަހުރި. އަދި އެމްޑީޕީގެ އެތެރޭގެ އިންތިހާބުތަކުގަ ވެސް އިންތިހާބުތަކަށް ނުފޫޒު ފޯރުވުމުގެ ވާހަކަތަކެއް ދެކެވިފަ އެބަހުރި ފެނަކަ ކޯޕަރޭޝަންގެ ފަރާތުން. އަޅުގަނޑަށް ފެނިފަ އެބަހުރި ކޮމަންޑޫ ދާއިރާގެ އިންތިހާބުގަ ފެނަކަ ކޯޕަރޭޝަނުން އެ އިންތިހާބަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ ކޮށްފަ ހުރި ކަންތައް. އިންތިހާބުތަކާ ދިމާކޮށް ކޮންޓްރެކްޓް އުސޫލުން އެތައް ސަތޭކަ މުވައްޒަފުންނެއް ނަގައިގެން އިންތިހާބުތަކަށް ނުފޫޒު ފޯރުވުމަށްޓަކާ މަސައްކަތް ކުރާ ކުންފުންޏެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިފަދަ ކުންފުންޏަކަށް ފާޑުފާޑުގެ ނަންނަން ކިޔައިގެން ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ސަބްސިޑީގެ ގޮތުގަ އިތުރު ފައިސާ ދިނުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 2023ގެ އިންތިހާބަށް ހަމަ ނުފޫޒު ފޯރުވުމަށްޓަކާ ހީލަތްތެރި ގޮތެއްގަ މި ސަރުކާރުން ކުރަން ރާވާފައި ކަމެކޭ. އަޅުގަނޑު މި ދައްކަނީ 1.5 ބިލިއަން ރުފިޔާ ދަރާފައި ކުންފުންޏެއްގެ ވާހަކަ. މީގެ އިތުރުން ބަޖެޓް ފޮތުގެ 220 ވަނަ ސޮފްހާގަ އެބައޮތް ބަޖެޓް ކޯޑެއް ގޮތުގަ ސަރުކާރުން ހިންގާ ފައިދާ ލިބޭ ގޮތަށް ހުންނަ ތަންތަނަށް ކެޕިޓަލް ދޫކުރުމަށް ދޭ ފައިސާ ގޮތުގަ އަދަދުތަކެއް ބަޔާންކޮށްފަ. އެހެން އަހަރުތަކާ ހިލާފަށް 2023 ވަނަ އަހަރަށް އާދަޔާ ހިލާފު ބޮޑު އަދަދެއް އެ ކުންފުންޏަކަށް އެބަދޭ. އެގްރޯ ނޭޝަނަލް ކޯޕަރޭޝަން ކިޔާ ކުންފުންޏަކަށް 80 މިލިއަން ރުފިޔާ ދިނުމަށް ބަޖެޓު ކަނޑައަޅާފަ އެބަ. މީ ކޮން ގޮތަކަށް އެ ކުންފުންޏަށް ދޭ ފައިސާއެއް ކަމެއް ވެސް ނޭނގެ. މި ހިނގާ 2022 ވަނަ އަހަރު އެ ކުންފުންޏަށް 8 މިލިއަން ރުފިޔާ ދިން ކަމަށް ބަޖެޓުގަ ލިޔެފަ އޮތީ. އެހެންނަމަވެސް 2023 ވަނަ އަހަރު 80 މިލިއަން ރުފިޔާ ދޭން އޮތްއިރުގަ އަޅުގަނޑު ގަބޫލުކުރަނީ މީވެސް ހަމަ ސިޔާސީ ކަންކަމަށް އިސްރާފު ކުރުމުގެ ގޮތުން ހަމަ ބަޖެޓުގަ ލިޔެފަ ހުރި ކަންތައްތަކެއް ކަމަށް. އިއްޒަތްތެރި ރައީސް، މި ސަރުކާރު ވެރިކަމަށް އައީ މިފަދަ ފައިދާ ނުވާ ދައުލަތުގެ ވިޔަފާރި ކުންފުނިތައް އުވާލާ، ދައުލަތުގެ ހަރަދުތައް ކުޑަކުރުމަށް ރައްޔިތުންނަށް ވައުދުތަކެއް ވެގެން. އެހެންނަމަވެސް ހަގީގަތަކީ މި ވޭތުވެދިޔަ ހަތަރު އަހަރަކީ އަދި މިވީހާތަނަށް އެންމެ ގިނަ އަދަދަކަށް ސަރުކާރުގެ ކުންފުނިތައް އުފެއްދި ހަތަރު އަހަރު. މީގެ ތެރެއިން ދެތިން ކުންފުންޏެއް ފިޔަވާ މުޅިން ވެސް ސަރުކާރު، މުޅިން ވެސް މިހިރީ ހަމަ ގެއްލުންވާ ކުންފުނިތައް. އެހެން ނަމަވެސް ސިޔާސީ ސަބަބުތަކަށްޓަކާ މި ކުންފުނިތައް އެބަ ހިންގާ. އެކި އެކި މީހުންނަށް ވަޒީފާ ދިނުމަށްޓަކާ ދައުލަތުގެ ބަޖެޓުން ހަރަދުކޮށްގެން މި ކުންފުނިތައް ހިންގުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރުން މިހާރަށް ވެސް ހުއްޓާލަން ޖެހޭ ކަމެއް. މި ބަޖެޓުގެ ޖުމްލަ ގޮތެއްގަ އެކި ނެކި ނަންނަމުގަ ހަތް ބާވަތެއްގެ ސަބްސިޑީ ދިނުމަށް ކަނޑައަޅާފައިވާއިރުގަ، އަޅުގަނޑަށް ބޮޑަށް ގަބޫލުކުރަނީ ހަމަ މި ގިނަ ސަބްސިޑީތަކަކީ އެކި އެކި ސިޔާސީ ކަންކަމުގަ ދިނުމަށް ކަނޑައަޅާފަ ކަންކަން ވާތީ މިކަންކަން ނިމުމަކަށް ގެނެސްފި ކަމުގަ ވަނީ ނަމަ ބަޖެޓުން ހަމަ ވަރަށް ބޮޑު އަދަދެއް ސަލާމަތް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ބަޖެޓުގަ މުވައްޒަފުންނަށް ހިނގާ ހަރަދުގެ ގޮތުގަ ބަޖެޓުގެ 25%، ގާތްގަނޑަކަށް 11 ބިލިއަން ކަނޑައަޅާފައި އިރުގަ، ސިޔާސީ މުވައްޒަފުންގެ މުސާރައިގެ ގޮތުގަ 450 މިލިއަން އޮބެ ހިމަނާފަ. 1000އަށް ވުރެ ގިނަ ސިޔާސީ މަގާމްތަކަށް 450 މިލިއަން ޖަހާފައިވާއިރުގަ، މީ ދިވެހި ދައުލަތުގެ ބަޖެޓެއްގެ ރިކޯޑު މިންވަރެއް. މީގެ ކުރިން ދުވަހަކުވެސް ސިޔާސީ މުވައްޒަފުންގެ މުސާރަޔަށް މިވަރު އަދަދެއް އެހެން އެއްވެސް ސަރުކާރެއްގަ ކަނޑައަޅާފަ ނުވާކަން ވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މުޅި ބައެއް މިނިސްޓްރީތަކުގެ މުޅި ބަޖެޓުގެ ދެބައިކޮށްފަ އެއްބައި އެބަހުރި ސިޔާސީ މުވައްޒަފުންގެ މުސާރަޔަށް ކަނޑައަޅާފަ. މިސާލަކަށް ފޮރިން މިނިސްޓްރީ ކަހަލަ މިނިސްޓްރީތަކުގަ މުޅި މިނިސްޓްރީއަށް ހިނގާ ހަރަދުގެ ދެބައިކޮށްފަ އެއްބައި އަދި 50% އެއީ ސިޔާސީ މަގާމްތަކުގަ ހުރި މީހުންގެ މުސާރަ ކަމުގަ ކަނޑައަޅާފަ. ސިޔާސީ މީހުންގެ މުސާރަތަކަށް މިހާ ބޮޑެތި އަދަދުތަކެއް ކަނޑައަޅާފަ އިރު އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ދައުލަތަށް ދޭންޖެހޭ ބައެއް އަސާސީ ހިދުމަތް ދިނުމަށްޓަކާ ހޯދަންޖެހޭ މުވައްޒަފުން ނުހޯދިގެން ދައުލަތުގެ ބައެއް ވުޒާރާތަކުން އެބަ ޝަކުވާ ކުރޭ. ކޮންމެ ދުވަހަކު ޝަކުވާ ކުރޭ. މިފަހުން އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ދަތުރެއް ކޮށްލުމަށްޓަކާ އެއާޕޯޓަށް ދިޔަ. އެއާޕޯޓް ބޭރުގަ ސެކިއުރިޓީ ޗެކް ކުރުމަށްޓަކާ 30 މިނެޓް މަޑުކޮށްލަން ޖެހުނު. ޗެކިން ނިންމާފަ، އިމިގްރޭޝަން ކްލިއަރެންސް ނިންމާފަ، ދެވަނަ ސެކިއުރިޓީ ޗެކް ކުރުމަށްޓަކާ އެތަނުގަ 30 ވަރަކަށް މިނެޓް މަޑުކޮށްލަން ޖެހުނު. އެތަނުގަ ހަތަރު ސްޓޭޝަން ހުރި ކަމުގަ ވީނަމަވެސް، މަސައްކަތް ކުރާ ތިބީ ދެ ސްޓޭޝަން، ދެ ސްޓޭޝަން. އަޅުގަނޑު އެއީ މީ ކިހިނެއް ވެގެން އުޅޭ ކަމެއްތޯ ބޭފުޅުންނާ ސުވާލު ކޮށްލީމަ، ވިދާޅުވީ މުވައްޒަފުން ނެތީއޭ. ސިވިލް ސަރވިސުން މުވައްޒަފުން ނެގުމަށްޓަކާ ހުއްދައެއް ނުދިނޭ. ފިނޭންސް މިނިސްޓްރީއަކުން މުވައްޒަފުން ނެގުމަށްޓަކާ ބަޖެޓެއް ނުދިނޭ. މިއީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ދޭންޖެހޭ ވަރަށް އަސާސީ ހިދުމަތްތަކެއްގެ ވާހަކަ އަޅުގަނޑު ދައްކަނީ. މިކަންކަން ކުރުމަށްޓަކާ ބަޖެޓުގަ ފައިސާ ނެތިފަ، ސިޔާސީ މީހުން، ސިޔާސީ މަގާމްތަކަށް މީހުން އިތުރުކުރުމަށްޓަކާ ބަޖެޓަށް ފައިސާ އިތުރުކުރުމަކީ އެއްގޮތަކަށްވެސް ކުރަން ހެޔޮވާވަރު ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ސިޔާސީ މަގާމްތަކަށް މިހާރު ހުރި ބަޖެޓު މިއަށްވުރެ ކުޑަކުރަން އެބަ ޖެހޭ. މި ސަރުކާރަކީ ސިޔާސީ މަގާމްތައް މަދުކުރުމަށް ވައުދުވެގެން އައި ސަރުކާރެއް ކަމަށް ވާތީ އެކަމަކީ ވެސް ރިވައިޒް ކުރަން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލުކުރަން. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 2023 ވަނަ އަހަރަށް ދައުލަތުން ހުށަހަޅާފަ މި ބަޖެޓަކީ އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީއާ އަޅާ ބަލާއިރު މާ ބޮޑަށް ވެސް ބޮޑު ބަޖެޓެއް. އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗަކަށް ބެލުމެއް ނެތި މިފަދައިން ބޮޑު ހަރަދުތައް ކުރުމަކީ އެއްވެސް ގޮތަކަށް ދެކޮޅު ޖެހޭ ކަމެއް ނޫން. ޓެކްސް އިތުރުކޮށްގެން އާމްދަނީ، ޓެކްސް ބޮޑުކޮށްގެން އާމްދަނީ އިތުރުކުރަން ނިންމާފަ އިރުގަ، ޓެކްސްއާ ނުކުޅެ އާމްދަނީ އިތުރުކުރެވޭނެ އެއްވެސް ގޮތެއް މި ހަތަރު އަހަރު ވެގެން ދިޔައިރުގަ ސަރުކާރަށް ހޯދިފަ ނުވާ ކަމަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މިހާރުވެސް ދައުލަތަށް އެކި އެކި ރިސޯޓްތަކުން ދައްކަން ޖެހޭ ކުއްޔާ ޖޫރިމަނާ ގޮތުގަ 9 ބިލިއަން ރުފިޔާ އިންއިރުގަ އެ ފައިސާ ހޯދުމަށްޓަކާ ވެސް މި ސަރުކާރުން އެކަށީގެންވާ ގޮތެއްގަ މަސައްކަތް ނުކުރާކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މި ބަޖެޓަށް ބަލާއިރުގަ ހަރަދުތައް ކުޑަކުރެވޭނެ ބައިވަރު ކަންކަން މި ބަޖެޓުގަ އެބަހުރި. ފައިދާ ނުވާ އެސްއޯއީތަކަށް ކުރާ ހަރަދު އެބަޖެހޭ ކުޑަކުރަން. ސިޔާސީ މަގާމްތަކަށް ކުރާ ހަރަދުތައް އެބަޖެހޭ ކުޑަކުރަން. އަދި ސަރުކާރުގެ ވެރިން ރާއްޖޭން ބޭރަށް ގޮސްގެން މިކުރާ ބޭކާރު ހަރަދުތައް ވެސް އެބަޖެހޭ މަދުކުރަން. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް މި ބަޖެޓަކީ މިހާރަށްވުރެ ބެލެންސް ބަޖެޓަކަށް ހެދުމަށްޓަކާ ބަޖެޓް ދިރާސާ ކުރާ ކޮމިޓީން ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ޖެހޭ ކުރަން. މި ބަޖެޓު މިހާރު މި ހުށަހަޅާފައި ގޮތަށް މި ބަޖެޓަށް ވޯޓު ދިނުމަކީ އަޅުގަނޑަށް ހަމަ ދަތި ކަމެއް ކަމުގަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ކުރުކޮށްލާނަން. ދެއްވި ފުރުސަތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު.